아무것도 기억 못해서 미안해, 고난끼리. 아니, 왜 그래? 뭐? 아니... 미안해, 고난끼리. 미안해. 정말 미안해. 뭐가 미안하다고 그래? 내가 기억 못해서 미안해. 미안하고 고마워. 알았어, 알았어. 일단 알았으니까 들어가서 얘기하자. 뭘 알아? 네가 내 마음을 알아? 나 너무 미안하고 무서워. 똥 술 마셨어? 다 그만둬! 다 그만둬! 뭘 그만둬! 알아듣게 얘기를 하라고! 다다금융하고 싸움이 안 된다고! 다 그만두라고! 엄마도 이해할 거야. 들어가서 얘기하자. 아니, 여기서 얘기해. 다신 저기 들어가지 말고 여기서 바로 나가. 다신 어르실에 들어가지 말라고! 이 정도 만든 솜씨면 어딜 가나 대박 날 거야. 가라고! 보내줄 때 가! 나 안 찢어! 나 안 찢어! 나 안 찢어구! 슬vanidade